또 새로운 선풍기, 보아의 무선 선풍기인데 이 수납 가방이 리모컨 담을 수 있는 데도 있고 이렇게 밴딩 처리가 되어 있어서 다리를 꽂아서 가지고 있을 수 있다는 게 이게 좀 좋아요. 총 1000mAh. 그래서 최대 사용 시간이 24시간. 모드는 자연풍, 수면 모드, AI 모드. 이게 AI 모드가 있는데 AI 모드가 실온에 따라서 풍량을 자기가 알아서 스스로 조절해주는. 회전도 이게 좋은 게 60도랑 100도, 150도 이렇게 존재해서 150도 각도로 이제 회전 기능을 이용하시면은 바람이 넓게 퍼져서 여러 사람이 이용하기 참 좋을 것 같아요.